بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على محمد أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. އަދި މިއަދު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން، މައިންބަފައިންނަށް ކަމޭހިތުން. ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑުމެން އެންމެން ވެސް ދުނިޔެއަށް އައުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާ ބަޔަކީ އަޅުގަނޑުމެންގެ މައިންބަފައިން. އެހެންވީމަ، އެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ވިސްނާލި ކަމަށް ވިޔަސް، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ އަޅުގަނޑުމެން ހަމަ ކޮންމެހެން ވެސް ކުރަންޖެހޭނެ ކަމެއް. އަދި މި މައުޟޫޢަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ މައިންބަފައިންނާ މެދު އަޅުގަނޑުމެން ދަރީންނަށް ވަރަށް ގިނަ ވާހަކަތަކެއް، ވަރަށް ގިނަ ވަޞިއްޔަތްތަކެއް ކުރައްވާފަ އެބަހުރި. އެހެން ބައެއް ކަންކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުތައް މި ހުންނަނީކީ ވަޞިއްޔަތުގެ ލަފްޒަކުންނެއް ނޫން. އެހެން ކޮންމެސް ޢިބާރާތަކުން މި ހުންނަނީ. އެހެންނަމަވެސް، މައިންބަފައިންނާ މެދު މި ހުންނަ ވާހަކަތަކުގަ، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا މިސާލަކަށް މިކަހަލަ ބަސްފުޅުތަކެއް އެބަހުރޭ. ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމަށް އަމުރުކުރައްވާ، ވަޙީކުރައްވާފަ ހުންނަ އާޔަތްތަކުގަ ޖެހިގެން، އެއާ ޖެހިގެން ދެވަނަޔަށް މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް އެބަހުރި އަމުރުކުރައްވާފަ. ހަމަ އެއާއެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެހެން އެއްވެސް ފަރާތަކާ ޝަރީކު ނުކުރުމަށް، ބައިވެރި ނުކުރުމަށް، މިގޮތަށް ހުރި އާޔަތްތަކުގަ ޖެހިގެން ދެވަނަޔަށް މައިންބަފައިންނަށް ކަމޭހިތުމަށް އެބަހުރި އަމުރުކުރައްވާ. އެހެންވީމަ، މިކަންކަމުން އަޅުގަނޑުމެންނަށް އެނގެނީ، މައިންބަފައިންނަކީ ދަރީންގެ ހައިސިއްޔަތުން ދަރީންގެ ކުރިމަތީގަ ވަރަށް މަތިވެރި، ވަރަށް މާތް ބައެއްކަން. އަދި އަލްއަޙްޤާފް ސޫރަތުގެ 15 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ މި އޮންނަނީ، وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިންސާނާޔަށް އޭނާގެ މައިންބަފައިންނަށް އިޙްސާންތެރިކޮށް ހިތުމަށް، ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރެއްވީމެ. ދެން އެއީ ކީއްވެގެންކަން ކީރިތި ޤުރުއާނުގަ މިދެންނެވި އާޔަތުގެ ޖެހިގެން ހުރި ބައިތަކުގަ އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ، حَمَلَتْهُ أُمُّهُ كُرْهًا وَوَضَعَتْهُ كُرْهًا. އިންސާނާ، އަޅުގަނޑުމެންގެ މި ތުއްތު ކުދިން މައިމީހާގެ ބަނޑުގަ ގަރުބަގަތީއްސުރެ، އޭނަ ވިހަންދެން މައިމީހާ ވަރަށް ބޮޑެތި އުނދަގޫތަކަކާ ތަކްލީފްތަކެއް އުފުލާ ވާހަކަ. ހަމަ އެހެންމެ ވިހޭ ގޭތެރޭގަ، ވިހެއުމުގެ ތެރޭގަ، އެއީ ބައެއްފަހަރަށް މަރުވުމާ ފުރާނަ ހުރުމާ ނުވަތަ މަރުވުމާ ދިރުމާ މި ދެމެދުގަ 50% ކޮންމެ ފަރާތަކަށް ވެސް އޮންނަ ވަގުތުކޮޅެއް. މިއަދު މި ޒަމާނުގަ ކިތަންމެ ގިނަ ވަރުގަދަ ވަސީލަތްތަކެއް ބޭސްވެރިކަމުގެ ގޮތުން ހުރިކަމުގަ ވިޔަސް، މާބަނޑު މީހާ ވިހެއުމުގެ ތެރޭގަ އެ ހަމަ ނުރައްކާތެރި ހާލަތަކަށް ކުރިމަތިވާ ވަގުތުކޮޅެއް. އެ ވަގުތުކޮޅުގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދަރީންނަށް މި ވަޞިއްޔަތުގަ މި ވަޙީ ކުރައްވަނީ، މިހާ ހާލުގައޭ ތިޔަބައިމީހުންގެ މައިން، ތިޔަބައިމީހުން 9 މަހާ 10 ދުވަހު އެމީހުންގެ ބަނޑުގަ އުފުލާ، އަދި އެއަށްފަހު ވިހަނީ. ދެން ހަމަ އެހެންމެ އެއަށް ފަހުން އަންނަ ދުވަސްތަކެއްގެ ވާހަކަ ކީރިތި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ވަޙީ ކުރައްވާފަ. މިކަންކަމަކީ އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް، އެއްވެސް މަޔަކަށް، އެއްވެސް ބަފަޔަކަށް، އެއްވެސް ދަރިޔަކަށް ވަންހަނާވެފަ ހުރި ކަންތައްތަކެއް ނޫން. މީ ހަގީގަތްތަކެއް. ވަޙީ ކުރައްވަނީ، وَحَمْلُهُ وَفِصَالُهُ ثَلَاثُونَ شَهْرًا. އޭނާ މާބަނޑުގަ އުފުލުމާ އަދި ކިރުތުމުން ވީއްލުމާ ހަމަޔަށް ގާތުން ކިރުދިނުމުގެ ބައިގަ 30 މަސްދުވަސް އެބަ ހިނގޭ. މި މުއްދަތަކީ ވެސް މީ މައިންބަފައިން އަޅުގަނޑުމެން ދަރީންގެ މައްޗަށް އުފުލާ ވަރަށް ބޮޑު ޤުރުބާނީއެއް، ވާ ވަރަށް ބޮޑު ޤުރުބާނީއެއް. އެނގިވަޑައިގަންނަވާނެ މި މުއްދަތުގެ ތެރޭގަ މައިންނަށް އެބަ ހުއްދަވޭ އެމީހުންގެ ހާލު ހުންނަ ގޮތުން، ބަލި ހާލު ހުންނަ ގޮތުން، މައިމީހާޔަށް ނުވަތަ ބަނޑުގަ އޮންނަ ދަރިފުޅަށް އެއްވެސް ކަހަލަ ޞިއްޙީ ގެއްލުމެއް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމަށް ވަނީވިއްޔާ، ރޯދަ މަހުގެ ފަރުޟު ރޯދަ ދޫކޮށްލުން. އެއަށްފަހު އެ ރޯދަ ހިފަން ޖެހޭނެ. އެހެންވީމަ، މި ކަމުގެ ޚުޠޫރަތްތެރިކަން، ނުރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ހަމަ އެހެންމެ ސޫރަތުލް އިސްރާގެ 24 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޔާ ކަނޑައަޅުއްވާފައި ވަނީ، ތިޔަބައިމީހުން ﷲ ނޫން އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް. ދެން އެއާ ޖެހިގެން ވަޙީކުރައްވަނީ، وبالوالدين إحسانا، އަދި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް، އިޙްސާންތެރިކޮށް ހިތުމަށް. މި އޮންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނޫން އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް ވަރަށް ވަރުގަދަ އަމުރުފުޅަކުން އެންގެވި އަމުރުފުޅާ ގުޅިގެން، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ހަމަ އަމުރު ކުރައްވާފަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އެކަން އޮތީ އެވަރަށްތޯ؟ އެ ސުވާލު އަޅުގަނޑުމެން އެންމެންގެ އަމިއްލަ ނަފްސާ ކޮށްލުން ވަރަށް ރަނގަޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަނި އަޅުކަން ކުރުމަށް، އެނޫން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށް އަންގަވާފަ ހުރި އަމުރުފުޅުތަކާ ޖެހިގެން ދެވަނަޔަށް މައިންބަފައިންނަށް އިޙްސާންތެރިކޮށް ހިތުމަށް އަންގަވާފަ އޮންނަ އިރު، އެވަރަށް އަޅުގަނޑުމެންނަށް އެކަމުގަ ސަމާލުކަން އެބަ ދެވޭތޯ؟ މީ އަޅުގަނޑުމެން ކޮށްލަން ޖެހޭނެ ސުވާލެއް. އިނގޭތޯ؟ ދެން މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، އެމީހުންނަށް ހެޔޮކޮށް ހިތުމުގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނެ ބައެއް ޙާލަތްތައް. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف. ތިޔަބައިމީހުންގެ ތެރެއިން މީހެއްގެ ގާތުގަ، އޭގެ ތެރެއިން އެކަކު ނޫނީ ދެމީހުން، މަންމަ ނޫނީ ބައްޕަ، އެމީހުންގެ މުސްކުޅި އުމުރުފުރަޔަށް އަރާއިރު، އެނގިވަޑައިގަންނަވާނެ މި މަތީ އުމުރަށް ދިޔާމަ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ މީހުންގެ ބުއްދި ފަސްވެގެން ދާނެ. ބައެއް ފަހަރަށް ތުއްތު ކުދިންނެކޭ، ކުޑަކުދިންނެކޭ އެއްވަރަށް އެމީހުންގެ ހަނދާންތައް ބަލިވެގެން ހިނގާދާނެ، އެނގުނު މަޢުލޫމާތު ނޭނގޭ ހިސާބަށް ހިނގާދާނެ. ހަމަ އެހެންމެ ކުޑަކުދިން ކުރާ ކަހަލަ ކަންތައް ކުރަން ފަށާފާނެ. އަދި ވަރަށް ގިނަ ފަހަރަށް އެހާ އުމުރުން ދޮށީ މަޔަކު ނޫނީ ބަފަޔަކު ބަލަހައްޓާ މީހަކަށް އުނދަގޫވާވަރުގެ ބައެއް ކަންތައްތަކާ ކުރިމަތިވާން ފަށާފާނެ. އެހެން ނަމަވެސް، މިކަންކަމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، އެހެން އެކަން ދިމާވާނެ. އެހެން ނަމަވެސް، އުނދަގޫ ވެގެން، ހިތްހަމަ ނުޖެހިގެން، ކިތަންމެ ކުޑަކުޑަ ބަހެއްވެސް، ޢަރަބީގަ އުފް، އޭގެ މާނަޔަކީ ހަމަ ކިރިޔާ ވެސް މިދެންނެވީ އުނދަގުލެއް ވީ ކަމުގެ އިޝާރަތެއް ވާކަހަލަ އަޑެއް އިއްވާލުން ވެސް ތިޔަބައިމީހުންގެ މައްޗަކަށް ހުއްދަވެގެނެއް ނުވޭ، މައިންބަފައިންނާ ބެހޭގޮތުން. ولا تنهرهما، އަދި އެމީހުންކުރެ މީހަކަށް އަޑުލާ ނުހަދާށޭ. وقل لهما قولا كريما، އަދި އެމީހުންނަށް މަތިވެރި މާތް ރީތި ޢިބާރާތުން އެމީހުންނާ ވާހަކަ ދައްކާށޭ. އެންމެ މާތް ބަހުން ވާހަކަ ދައްކާށޭ. އެންމެ އޯގާވެރިކަމާއެކީގަ އެމީހުންނާ ވާހަކަ ދައްކާށޭ. ދެން ޖެހިގެން އޮންނަ އަނެއް އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ. އޯގާވެރިކަމުގެ ފިޔަފަތް ތިޔަބައިމީހުން އެމީހުން ކުރިމަތީގަ ތިރިކޮށްލާށޭ. މާނަޔަކީ، ކިޔަމަންތެރިކަން ފުރިހަމަޔަށް އެމީހުން ކުރިމަތީގަ އެމީހުން ގާތުގަ އަދާކުރާށޭ. އަދި ހަމަ އެހެންމެ އެބައޮތް އަމުރުކުރައްވާފަ އެމީހުންނަށްޓަކާ ހެޔޮދުޢާ ކުރުމަށް، وَقُل رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا. އަހަރެމެން ކުޑައިރު އެއްވެސް އާރެއް ބާރެއް އަހަރެމެންގެ ނެތްއިރު، އޯގާވެރިކަމާ އެކީގަ އެމީހުން ބަލަހައްޓާ ތަރްބިޔަތުކޮށް ބޮޑުކޮށްދިން ކަމަށްޓަކާ އެކަމުގެ ޖަޒާއެއްގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެދުމަށް މި އޮންނަނީ، رَبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي صَغِيرًا. އެ ދެމީހުންނަށް އޯގާވެރިވެ ވޮޑިގެން ފާނދޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކޮންމެ ނަމާދެއްގާވެސް އަދި ފުރުޞަތު ލިބޭ ކޮންމެ ވަގުތެއްގާވެސް މައިންބަފައިންނަށްޓަކާ ހެޔޮދުޢާ ކުރުމަކީ އެއީ ވާޖިބު ކަމެއް، ލާޒިމް ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުން ބާވައޭ މައިންބަފައިންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރަނީ. އާދެ، މި ދުޢާ ކުރުމުގެ އެމީހުން ދުނިޔޭގަ ދިރި ދެމިތިއްބަސް އަދި ނިޔާވެފައިވިޔަސް އެއްވެސް ތަފާތެއް ނެތް. އެގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ދުޢާ ކުރަމުން ދާން ޖެހޭނެ. އަދި ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ކީރިތި ޤުރުއާނުގެ އައްނިސާ ސޫރަތުގެ 36 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَاعْبُدُوا اللَّهَ وَلَا تُشْرِكُوا بِهِ شَيْئًا. ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އަދި ﷲ އަށް އަޅުކަން ކުރުމުގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރި ނުކުރާށޭ. ދެން ވަޙީ ކުރައްވަނީ، وَبِالْوَالِدَيْنِ إِحْسَانًا. އަދި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ، އިޙްސާންތެރިކޮށް ހިތާށޭ. އާދެ، މައިންބަފައިންނަށް އިޙްސާންތެރިކޮށް ހިތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މީގެ ތެރޭގެ އެއްކަމަކަށް އެބަ އާދޭ، އަޅުގަނޑުމެން ދަރީން ސުވަރުގެ ވަނުމަށް މަގުފަހިވާ ސަބަބެއްކަމުގަ. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ ސުވަރުގެ ވަނުމަށް މަގުފަހިވާ ކަމެއްކަމުގެ އެބަ އާދޭ. އެހެން ވެއްޖެޔާ އޭގެ އަނެއްކޮޅު އޮންނާނީ ވެސް އަނެއްކޮޅަށް. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މައިންބަފައިންނަށް ނުބައިކޮށް ހިތަންޏާ ނަރަކަވަންތަވެރިވުމަކީ އެވެސް އެކަށީގެންވާ ކަމެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާޔަތްވާ ޙަދީޘްގަ މި އޮންނަނީ، ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެއް ދުވަހަކު ޙަދީޘް ކުރެއްވި ކަމަށް، رغم أنف، رغم أنف، رغم أنف، ތިން ފަހަރު. މީގެ މާނަޔަކީ އެމީހަކަށް ހަލާކު ހުއްޓޭ، އެމީހަކު ހަލާކު ވެއްޖެ. އިނގޭތަ؟ މިގޮތަށް ތިން ފަހަރު ތަކުރާރުކޮށް ޙަދީޘް ކުރެއްވީމަ، ކީރިތި ރަސޫލާ އަރިހުގަ އެތަނުގަ ތިއްބެވި އަޞްޙާބު ބޭކަލުން ތެރެއިން ބޭފުޅަކު މި އައްސަވަނީ، من يا رسول الله؟ ތި ޙަދީޘް ކުރައްވަނީ ކާކުގެ ވާހަކައެއް ހެއްޔޭ؟ ކޮންފަދަ މީހެއްގެ ވާހަކައެއް ހެއްޔޭ؟ ކާކު ހެއްޔޭ ހަލާކުވީ ކަމަށް ތި ޙަދީޘް ކުރައްވަނީ؟ ދެން ޙަދީޘް ކުރައްވަނީ، قال: من أدرك أبويه عند الكبر أحدهما أو كليهما ثم لم يدخل الجنة. އަނެއް ޙަދީޘްގަ فلم يدخل الجنة. މި ޙަދީޘް ކުރައްވަނީ މީހެއްގެ، މާނަޔަކީ ދަރިއެއްގެ، މައިންބަފައިން އެމީހުންގެ ޙަޔާތުގަ މުސްކުޅި އުމުރަށް ގޮސް، އޭނަ ނުވަތަ އެ ދެމީހުން އޭނާގެ ކުރިމަތީގަ، އޭނަ އެ ދެމީހުންގެ ނޫނީ އެކެއްގެ ޙަޔާތް ނިމިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައްދަލު ކުރާ ހިނދު، އެ ދަރިފުޅު އެމީހުންނަށް ހެޔޮކޮށް ހިތުމުގެ ސަބަބުން، އެމީހުންގެ ކަންތައްތައް ކީރިތި ޤުރުއާނު އަންގަވާފައިވާ ގޮތުގެ މަތީގަ ކުރިއަށް ގެންދިޔުމުގެ ސަބަބުން ސުވަރުގެ ނުވަންނަ މީހެއްގެ ވާހަކައެއް. މީގެ މާނަޔަކީ އަޅުގަނޑުމެން ތެރެއިން މީހެއްގެ މަންމަ ނޫނީ ބައްޕަ ނޫނީ އެ ދެމަފިރިން ދެމައިން އަޅުގަނޑުމެން ކުރިމަތީގަ މުސްކުޅި އުމުރަށް އައުމަކީ އެއީ، އެމީހުންނަށް ޚިދްމަތްކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސުވަރުގެ ވަންނަން ހުޅުވިފަ އޮންނަ ދޮރެކޭ. އެކަން އަޅުގަނޑުމެންނަށް މި އަންގަވާފައިވާ ގޮތަށް ނުކުރެވިއްޖެ ކަމަށް ވަނީވިއްޔާ، އަޅުގަނޑުމެން ވަންނަން ޖެހޭނީ ނަރަކަޔަށޭ. މީ ވަރަށް ވަރުގަދަ ވާހަކައެއް. މިކަމުގަ އަޅުގަނޑުމެން ވަރަށް ސީރިއަސްކޮށް ވިސްނަން ޖެހޭނެ ކަމެއް. އާދެ، ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘްފުޅެއްގަވެސް އެބައޮވޭ، رضا الله في رضا الوالدين وسخط الله في سخط الوالدين. ﷲ ގެ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެން ދަރީންނަށް މިއޮތީ އެމީހުންގެ މައިންބަފައިން އެމީހުންނަށް ރުހުމުގައި. އެއްވެސް މީހެއްގެ މައިންބަފައިން ޙައްޤު ގޮތުގަ މި ދަންނަވަނީ އިނގޭތޯ. ބައެއް ފަހަރަށް މަޔަކު ނޫނީ ބަފަޔަކު ނުޙައްޤު ގޮތެއްގަ ނުރުހުމެއް އޮވެދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަޢާފް ކުރައްވާށި. އެހެން ނޫން ގޮތެއްގަ މައިންބަފައިން ދަރިއެއްގެ މައްޗަށް ނުރުހުން އޮންނަ ކަމަށް ވަނީވިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އެމީހެއްގެ މައްޗަށް ރުއްސަވާވޮޑިގެނެއް ނުވޭ. އަދި ހަމަ އެހެންމެ މައިންބަފައިން މީހެއްގެ މައްޗަށް ރުހެންޏާ، މައިންބަފައިން ކުރިމަތީގަ މިވެނި މީހަކީ އެވެނި މީހަކީ ހެޔޮ މީހެއްކަމުގަ އެމީހުން ދެކެންޏާ، އޭގެ ފަހަތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އަޅުގަނޑުމެންނަށް މި ލިބެނީ. އެހެންވީމަ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ އެމީހުންނަށް ޚިދްމަތް ކުރުމަކީ މީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް. އޭގެ މުހިއްމުކަން ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘަކުން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ސާފުވޭ. قيل يا رسول الله، ކީރިތި ރަސޫލާ އަރިހުގަ ސުވާލު މި ދެންނެވެނީ، أي العمل أفضل؟ ކޮން ޢަމަލެއްތޯ، ކޮން ކަމެއްތޯ އެންމެ މާތީ، އެންމެ ސަވާބާ ދަރުމަ ގިނައީ ކޮން ކަމެއް ކުރީމަތޯ؟ ޙަދީޘް ކުރައްވަނީ، الصلاة على وقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ އެންމެ ހެޔޮ ޢަމަލަކީ. ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ އެންމެ ހެޔޮ ޢަމަލަކީ. ދެން އަނެއްކާވެސް އެބޭކަލަކު މި ސުވާލު ކުރައްވަނީ، ثم أي؟ قيل ثم أي، ދެން ކޮން ކަމެއްތޯއޭ؟ ޙަދީޘް ކުރައްވަނީ، بر الوالدين، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމޭ ދެން އޮންނަ ކަމަކީ. މާނަޔަކީ ނަމާދަށްފަހު، ﷲ އަށް އަޅުކަން ކުރުމަށްފަހު ދެވަނައަށް މި ޙަދީޘުގަ މި އަންނަނީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން. ދެން އަނެއްކާވެސް އަޞްޙާބު ބޭކަލަކު މި ސުވާލު ކުރައްވަނީ އެ ޙަދީޘުގަ، ثم أي، ދެން ކޮން ކަމެއްތޯއޭ؟ ދެން ޙަދީޘް ކުރައްވަނީ، الجهاد في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމޭ. އެހެންވީމަ، މިކަމުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ، ނަމާދު ކުރުމާ، ޖިހާދު ކުރުމާ، މި ދެކަމުގެ ދޭތެރެއަށް ވަންނަ ކަމެއްކަން މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ. ﷲ މަގުގަ ޖިހާދު ކުރުމަކީ އެނގިވަޑައިގަންނަވާނެ، ސުވަރުގެ ވަނުމަށް މަގުފަހިވާ ދެވަނަ ދޮރު އެއީ. އެހެން ނަމަވެސް، އެއަށްވުރެ ވަރަށް ގިނަ ޙަދީޘްތަކުގަ އަޅުގަނޑުމެންނަށް ކުރިއަށް ނެރެން ޖެހޭ ކަމަށް މި އަންނަނީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން އެމީހުންނަށް ޚިދްމަތް ކުރުން. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހަކު ޙަދީޘް ކުރައްވަނީ، އިމާމް ބުޚާރީއާ މުސްލިމްގެ ޙަދީޘެއް މީ. އަބީ ބަކްރާ އައްޘަޤަފީ ރަޟިޔަﷲ ޢަންހު އަރިހުން މި ޙަދީޘް ރިވާޔަތްވެފަ މި އޮންނަނީ. އެކަލޭގެފާނު ވިދާޅުވި ކަމަށް މި ވިދާޅުވަނީ، ألا أنبئكم بأكبر الكبائر. ބޮޑެތި ފާފައިގެ ތެރެއިން އެންމެ ބޮޑެތި ފާފައިގެ ވާހަކަ ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު ނުދަންނަވާނޫން ހެއްޔޭ؟ މާނަޔަކީ ދަންނަވާ ބޭނުންފުޅުވޭ. ދެން މިވާހަކަ ވެސް ތިން ފަހަރަށް ތަކުރާރު ކުރެއްވި. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުހިއްމު ބޮޑެތި ބައެއް ކަންކަން ޙަދީޘް ކުރެއްވުމުގެ ކުރީގަ ސުވާލެއް ނޫނީ ކޮންމެސް ކަހަލަ ބަސްފުޅެއް ތިން ފަހަރަށް ޙަދީޘް ކުރައްވާނެ. މީގެ ބޭނުމަކީ އަޑުއަހަން ތިބޭ ބައެއްގެ ސަމާލުކަން އިންތިހާ ދަރަޖަޔަށް ހޯއްދެވުން. އެއަށްފަހު ދެން އެކަމެއްގެ ވާހަކަ މި ޙަދީޘް ކުރައްވަނީ. މި ޙަދީޘުގައިވެސް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިން ފަހަރަށް ޙަދީޘް ކުރެއްވި، އެންމެ ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ވެސް ބޮޑެތި ފާފަތައް ތިޔަބައިމީހުންނަށް ތިމަން ކަލޭގެފާނު ވިދާޅުވެ ނުދެއްވާނު ހެއްޔޭ؟ ދެން ކޮންމެއަކަސް މި އެވަރަށް މި ދެންނެވީމަ، ރަސޫލާގެ އަޞްޙާބޭކަލުން ވިދާޅުވަނީ، قالوا بلى يا رسول الله، ވިދާޅުވެ ދެއްވާށޭ، ޙަދީޘް ކުރައްވާށޭ، ތީ ވިދާޅުވާ ވާހަކަފުޅުތަކެއް. ދެން ފުރަތަމަ ޙަދީޘް ކުރައްވަނީ، الإشراك بالله. އެންމެ ނުބައި ކަމަކީ ﷲ އަށް ޝަރީކު ކުރުމޭ. ޝައްކެއް ނެތް ގޮތުގަ ކީރިތި ޤުރުއާނުގައި އެބަ ވަޙީ ކުރައްވާފަ، ﷲ އަށް ޝަރީކު ކުރުމަކީ އެއީ އޭނަ ދުނިޔޭގަ އޭނަ ހުރިއިރު ތައުބާ ނުވެއްޖެ ކަމަށް ވަނީވެ ދެން ނުފުއްސަވާނެ ފާފައެއްކަމަށް. إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ އަށް ޝަރީކު ކުރުމުގެ ފާފަޔަކީ އެއީ ތައުބާ ނުވެ ހުރެއްޖެ މީހަކަށް ނުފުއްސަވާނެކަން ޔަގީނުން އެނގޭ ކަމެއް. އެކަމަކު ދެން ހުންނަ ހުރިހާ ކަމެއް، ދެން ހުންނަ ހުރިހާ ފާފައެއް ﷲ ރުއްސަވާ އެދިވޮޑިގަންނަވާ އަޅަކަށް ފުއްސެވުމަކީ އެއީ އެކަށީގެންވާ ކަމެއް، ވެދާނެ ކަމެއް. އެހެންވީމަ މި ޙަދީޘުގަ މި ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ ފުރަތަމަ ކަމަކަށް الإشراك بالله، ﷲ އަށް ޝަރީކު ކުރުމޭ. ދެވަނަ ކަމަކަށް މި އަންނަނީ وعقوق الوالدين، މައިންބަފައިންނަށް ނުބައިކޮށް ހިތުމޭ، މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވުމޭ، މައިންބަފައިންނަށް ޙަރާމް ކޯރުވުމޭ. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް މި އެނގެނީ މައިންބަފައިންނަށް ކިޔަމަންގަތުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުމާ، އަޅުކަން ނުކޮށް ދޫކޮށްލުމާ، މި ދެކަމުގެ އަމުރުފުޅަށްފަހު ދެން އަންނަ ކަންތައްކަން އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އާދެ، އެހެން ބައެއް ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ، އަޅުގަނޑުމެން ތެރޭ މީހެއްގެ މަންމަ ނޫނީ ބައްޕަ، އެއީ މުސްލިމެއް ކަމުގަ ނުވިޔަސް، ކާފިރެއް ކަމުގަ ވިޔަސް، މުޝްރިކަކު ކަމުގަ ވިޔަސް، މައެއްގެ ހައިސިއްޔަތުން އަދި ބަފައެއްގެ ހައިސިއްޔަތުން، ދަރިޔަކު ނުވަތަ ދަރީން އެ މައިންބަފައިންނަށް ހިތަންޖެހޭ ކަމޭ ހިތުން، އެއްވެސް އުނިކަމެއް ނެތި ފުރިހަމައަށް އަދާކުރަންޖެހޭނެ. އެކަމުގެ އެއްވެސް ކަހަލަ ހައިކަމެއް، އުނިކަމެއް، ކުޑަމިސްކަމެއް ގެނެސްގެން ނުވާނެ. އިނގޭތަ؟ އެހެންނަމަވެސް އިސްތިސްނާއެއް އެބަ އާދޭ. އޭގެ ތެރޭ މީހަކު އަޅުގަނޑުމެން ތެރެއިން މީހަކަށް ދަރިޔަކަށް ﷲ އަށް ޝަރީކު ކުރުމަށް ނުވަތަ ކަނޑައެޅިގެން ﷲ އަށް މުރީދުވުމަށް އަމުރުކޮށްފިއްޔާ އެކަމުގަ ތަބާވުމެއް ނެތް. އެކަމުގަ އަޅުގަނޑުމެން އެ މީހުންނަށް އިންކާރު ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އެކަން ވެސް ކުރަން ޖެހޭނީ ރީތިކޮށް، ރީތި ބަހުން، މާތްކަމާއެކީ އަޑުލުން، ހުތުރު ގޮތަށް ވާހަކަ ދެއްކުން، ހުތުރު ބަހެއް ބުނުން ހުއްދައެއް ނޫން. އާދެ، މި ކީރިތި ޤުރުއާނުގައި ވެސް އެ ވާހަކަ އާދޭ، وإن جاهداك على أن تشرك بي ما ليس لك به علم فلا تطعهما وصاحبهما في الدنيا معروفا. އެ ދެމީހުންކުރެ މީހަކު ތިމަންރަސްކަލާނގެއަށް ޝަރީކު ކުރުމަށް އަމުރުކޮށްފިއްޔާ އެމީހުންނަށް ކިޔަމަންގަތުމެއް ނެތޭ. އެހެން ނަމަވެސް، އެއަށް ފަހު ދެން މި ވަޙީ ކުރައްވަނީ ކީކޭ؟ وصاحبهما في الدنيا معروفا. އެހެން އެކަން އޮތަސް، އެމީހުން އެކަހަލަ ވާހަކައެއް ދެއްކިޔަސް އެންގިޔަސް، އެމީހުންނާއެކީގަ ދުނިޔޭގަ ހަމަ ހެޔޮ ގޮތުގަ ރީތިކޮށް ތިޔަބައިމީހުން އުޅޭށޭ. އެ ވާހަކައެއް ފަހު މިއޮތީ ޤުރުއާނުގަ އަންގަވާފަ. އެހެން އަޅުގަނޑުމެންނަކަށް ނެތް މައިންބަފައިންނަކީ ނުބައި ނުލަފާ މީހުން ކަމުގަ އަޅުގަނޑުމެން ސިއްކަ ޖަހާ ފަދަ މީހަކު ކަމުގަ ވިޔަސް، ނުރަނގަޅު ކަންތައްތަކެއް ކުރާ ބަޔަކު ކަމުގަ ވިޔަސް، މައެއްގެ ހައިސިއްޔަތުން، ބަފައެއްގެ ހައިސިއްޔަތުން، އެމީހުންނަށް ދަރިން އަދާކޮށްދޭން ޖެހޭ ހުރިހާ ކަމެއް، ކާންބޯން ދިނުމަށް، ހާލު އަހުވާލު ބެލުމަށް، ބޭސް ފަރުވާކޮށްދިނުމަށް، އަދި އެކީގަ ވަގުތު ހޭދަކުރުމާ ހެޔޮކޮށް ހިތުމާ، މި ހުރިހާ ކަމެއް އެމީހުންނާ އެކީގަ ބަރާބަރަށް ރަނގަޅަށް ކުރަމުން ގެންދަން ޖެހޭނެ. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ވަރަށް ގިނަ މީހުން ޖިހާދު ކުރުމަށް ﷲ މަގުގަ އެމީހުން އުޅޭ ރަށުގަ ދީނަށް ރަނގަޅަށް އުޅެވެން ނެތީމަ ހިޖުރަ ކުރުމަށް ބަޔަތު ހިފައިގެން އެކަމަށް ތައްޔާރުވެގެން ވަޑައިންނަވާ. ވަޑައިން މި ވިދާޅުވަނީ ތިމަންނަ މިއައީ ތިމަންނާގެ ނަން ޖިހާދު ކުރާ މީހުންގެ ލިސްޓުގަ ލިޔާށޭ. ނުވަތަ ތިމަންނަ މިހުރީ ހިޖުރަ ކުރާން ތައްޔާރުވެގެންނޭ. މިހެން އަންނަ ވަރަށް ގިނަ މީހުންނާ އެބަހުރި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވާފަ، ތިބާގެ މަންމަޔާ ބައްޕަ ކޮބާ ހެއްޔޭ؟ ދުނިޔޭގަ އެބައިމީހުން އެބަ ތިބި ހެއްޔޭ؟ އެހެން ސުވާލު ކުރައްވާފަ، ވަރަށް ގިނަ މީހުންނަށް ޙަދީޘް ކުރެއްވީ، އެމީހުން ދުނިޔޭގަ ތިބި ކަމަށް ވަނީވިއްޔާ، އެމީހުންނާ އެކީގަ ދުނިޔޭގަ ދެން އޮތް ދުވަސް ހެޔޮކޮށް ހޭދަކުރާށޭ. އެއީ ތިބާގެ ޖިހާދަކީ. މާނަޔަކީ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ، ޖިހާދު ކުރުން ވާޖިބު ވެފަ އޮންނަ ޒަމާނެއްގަވެސް. އެނގިވަޑައިގަންނަވާނެ ކީރިތި ރަސޫލާގެ ޒަމާނަކީ، މުޝްރިކުންނާ މުސްލިމުންގެ ޢަދުއްވުން އިސްލާމް ދީނަށާ މުސްލިމުންނަށާ މުސްލިމުންގެ ރަށްތަކަށް އަރައިގަންނަ ދުވަސްވަރެއް. އޭރު އެމީހުން ހަނގުރާމަތައް ކުރަމުން ދިޔައީ. އޭރު މި ވޮލަންޓިއާކޮށް ނޫނީ އަމިއްލައަށް ހަމަ އެދިގެން ހަނގުރާމަޔަށް ނަން ނޯޓް ކުރާނެ މީހުންތައް އޮތީ ބޭނުން ވެފަ. އެހެން ނަމަވެސް، އެ ޙާލަތުގަވެސް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ޖިހާދަކީ ކޮބައި؟ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ އެމީހުން ކަންތައް ބެލެހެއްޓުމެއް. ހަމަ އެހެންމެ އޭގެ ތެރެއިން މި ޔަމަން ކަރައިގެ މީހަކު ކަންނޭނގެ އެއީ. އޭނަ މިއަންނަނީ މި ދެންނެވި ކަހަލަ ކަމަކާ ކީރިތި ރަސޫލާ އަރިހަށް އައިސް މި ދަންނަވަނީ. މި އޭނަ މޮޅުކޮށްލަން ކަންނޭނގެ މި ބުނަނީ ތިމަންނަ މި އައީ ތިމަންނަގެ މަންމަޔާ ބައްޕަ ރޮއްވާލާފައޭ. މާނަޔަކީ ތިމަންނަ ޖިހާދަށް ނޫނީ ތިމަންނަ ހިޖުރަ ކުރަން ﷲ ކަލާނގެ ރަސޫލާގެ ދަޢުވަތަށް މި އައީ ތިމަންނަގެ މަންމަޔާ ބައްޕަޔާ ރޮއްވާލާފައޭ. އެމީހުން ތިބީ މިހާރު ރޯށޭ. ތިމަންނަ ވަކިވެގެން އަންނާތީވެ. ދެން ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވަނީ، ކަލޭ ދާށި މަންމަ ގާތަށް، ބައްޕަ ގާތަށް އިނގޭތަ؟ އެނބުރި ދާށި. ގޮސް ކަލޭ އެމީހުން ރޮއްވާލި ފަދައިން އެމީހުން ހެއްވާލާށި. އިނގޭތަ؟ މިހާ ވަރަށް އޮތް ކަމެއް މީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމާ، އެމީހުންނަށް ކަމޭ ހިތުމާ، އެމީހުންގެ ރުއްސުމަކީ. މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެންމެ އެދިވޮޑިގެންވާ އެއްކަންތައް ﷲ މަގުގަ އެކަލާނގެ މަގުގަ ޖިހާދު ކުރުން، އެކަލާނގެ ކަލިމަފުޅު މަތިވެރިކުރުން، ދީން މަތިވެރިކުރުން، މިކަމަކީ މި އަޅުގަނޑުމެން މައްޗަށް ވާޖިބު ކަމެއް. އެހެންނަމަވެސް، މިކަމަށްވުރެ ވެސް މަތީގަ މިއޮތީ، އެއަށްވުރެ މާ މައްޗަށް މިދަނީ، މައިންބަފައިންނަށް ކަމޭ ހިތުން، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން. އާދެ، މި އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ ދަރިޔަކީ ވެސް ދަރީގެ ހައިސިއްޔަތުން މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މީހެއްކަމުގަ ދުޢާ ދަންނަވަމުން، އަދި ހަމަ މީގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، މި ރަމަޟާން މަހުގަވެސް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނަ މީހުން، ވަރަށް ބަލި މީހުން ގޮވައިގެން ގޭތެރޭގަ އެބަ އުޅޭ. އޭގެ ތެރޭގަ މި ވަކިން ޚާއްޞަކޮށް އެމީހަކީ އެ އަންހެނެއް ކަމުގަ ވަނީވިއްޔާ އެމީހުންގެ އަންހެން ދަރިން މި ރަމަޟާން މަސް ފަދަ މަހެއްގަ ތަރާވީސް ކުރުމާ، ކީރިތި ޤުރުއާން ކިޔުމާ، މިކަންކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އެހެންނަމަވެސް އޭގެ ތެރެއިން ބައެއް އަންހެން ދަރީން އެފަދަ ބައެއް ކަންކަމަށް ވެސް ވަގުތު ވަރަށް ކުޑަކޮށް ބޭނުންކޮށްފަ، އެމީހުންގެ މައިންބަފައިންގެ ޚިދްމަތުގަ އުޅޭކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މައިންބަފައިންގެ ޚިދްމަތުގަ ރަމަޟާން މަސް ފަދަ މަހެއްގަ އެމީހުންގެ ޚިދްމަތުގަ ޤުރުއާން ކިޔެވުމާ ރޭއަޅުކަން ކުރުމަށް އޮންނަ ވަގުތު ތަންކޮޅެއް ކުޑަވި ކަމުގަ ވިޔަސް، އޭގެ ބަދަލުގަ ސަވާބާ ދަރުމަ ދެއްވާނެ ކަމާ މެދަކު ޝައްކެއް ނެތް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ، ﷲ ގެ ރަސޫލާ އެންގެވި ގޮތުގެ މަތީގަ ތިބޭ ބައެއް ކަމުގަ ލެއްވުން. اللهم اغفر لنا ولوالدينا ولمشايخنا ولجميع المؤمنين والمسلمين الأحياء منهم والأموات. اللهم إنك سميع قريب مجيب يا رب العالمين. وصلى الله وسلم على محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.